공사 당황하신 가운데 신랑 박현민 공 성스러운 결혼식을 축하하기 위하여 참석해 주신 내빈 여러분께 양가를 대신하여 무한한 감사의 말씀을 드립니다. 먼저 식의 진행에 앞서 예식 안내를 간략하게 말씀드리겠습니다. 양가 어머님이 입장하실 때 큰 박수로 맞아주시기 바랍니다. 양가 어머님 입장. 다시 한번 신랑 박현민 군에게 큰 박수 부탁드립니다. 다음은 오늘의 주인공인 신부 입장!
한결같이 사랑해준 고마운 당신께 사랑한다고 말해주고 싶습니다. 머나먼 땅 캐나다에서의 하루하루도 사랑하는 당신이 있기에 행복할 것입니다. 함께 웃어줄 당신이기에 어떠한 일이 있더라도 당신과 함께 하겠습니다. 당신과 함께하는 오늘은 혼자였던 어제보다 행복하며 새로운 가족이 생기는 내일은 더 희망찰 것입니다. 여기 모인 소중한 분들 앞에 당신만을 사랑할 것을 맹세합니다. 많은 추억이 당신과 함께했기에 특별했습니다. 지금 이 설렘과 행복은 당신이 옆에 있기 때문이란 것을 알기에 언제나 감사하는 아내가 되겠습니다. 어떤 고난과 어려움도 함께 헤쳐나갈 것을 다짐하며 지금 이 마음 그대로 당신을 사랑할 것입니다. 또한 여기 모인 소중한 분들 앞에 당신만을 영원히 사랑할 것을 맹세합니다. 지금 이 사랑을 축복해주신 분들의 마음을 잊지 않겠습니다. 서로 존중하고 사랑하며 어른을 공경하고 부부의 도리를 다할 것을 맹세합니다. 2019년 8월 31일 신랑 박현민, 신부 최윤지. 다음은 신랑 아버님께서 소원 선언문. 이제 신랑 박현민 군과 신부 최윤지 양은 그 일가 친척과 내빈들을 모신 자리에서 일생 동안 고락을 함께 할 부부가 되기를 굳게 맹세하였습니다. 이에 이 혼인이 원만하게 이루어진 것을 여러분 앞에 엄숙하게 선언합니다. 2019년 8월 31일. 바로 이어서 신랑 신부의 부부로서의 인생에 지침이 되어줄 덕담을 말씀해 주시겠습니다. 먼저 신랑, 반갑습니다. 먼저 이렇게 먼 길을 마다하지 않고 귀하신 시간을 할애하여 주신 여러분께 감사를 드리며 멀리 대만 카오슝에서 오신 조재욱 한인 회장님께도 진심한 감사 인사를 드립니다. 오늘 이 자리는 저희에게는 한 명의 딸을, 또 신부의 부모님에게는 한 명의 아들을 얻는 뜻깊은 자리입니다. 누구보다도 귀엽고 예쁘고 또 지혜로운 따님을 저희 아들과 만나게 해주시고 또한 새로운 가정을 이렇게 허락하여 주신 사돈 어르신과 가족 및 친지 여러분께 진심으로 고마움을 전합니다. 사랑하는 예쁜 우리 며느리 윤지야, 세상은 마치 날씨와도 같은 게 아니라 생각이 끊고 누구나 맑게 긴 날만을 계속되기를 바라지만 태풍도 불고 여간에서는 며칠을 넘기지 않는다. 설령 몇 달 동안 햇빛만 내리쬐는 맑은 날만 계속된다고 하더라도 이 또한 슬픈 일이 아닐 수 없다. 짐은 등으로 짊어지면 짐이 되지만 가슴으로 안으면 사랑이 된다. 견디기 힘든 시련과 아픔이 어찌 없겠는가. 하지만 시련과 아픔을 잘 극복하고 이겨낸다면 반드시 두 사람의 삶에 아주 귀한 밑거름이 되어줄 것이다. 비록 서로 다른 환경에서 나고 자랐지만 너그러운 마음과 사랑으로 용서하고 서로 이해한다면 모든 어려움을 이기고 극복해 나갈 수 있으리라 믿어지지 않는다. 언제까지나 변함없이 서로를 아끼고 사랑하며 얼굴에는 미소, 가슴엔 사랑, 그리고 마음엔 여유로움으로 매일매일 행복하게 아름다운 가정을 꾸려나가기 바란다. 부모님의 곁을 떠나 2억 마일 타국에서 어쩌다 외롭고 힘든 날이 없겠는가. 설령 그런 날이 있더라도 서로를
더욱 믿고 사랑하고자 한다면 잘 극복해 나갈 수 있으리라 믿는다. 건강을 잃으면 모든 것을 잃는다고 했다. 항상 건강관리 유념하고 행복하고 활기찬 생활을 하기 바란다. 우리는 멀리서나마 항상 진솔한 마음으로 부처님께 기도하고 응원하마 곁에 있는 형과도 자주 방문을 해서 멀리 타국에서도 아름다운 형제로 격이 없는 친숙한 사이가 되도록 곁에서 잘 보살펴 주기 바란다. 멀리 고국에서 걱정하고 애태우고 마음 졸이고 계신 친정 부모님과 친지분께도 즐겁고 행복한 일만 전하지 말고 어렵고 힘든 일도 상의를 하면서 자주 연락을 드리고 아름다운 시간 함께 할 수 있도록 진심으로 부탁드린다. 부탁한다. 마지막으로 다시 한번 이 자리를 빛내주신 가족과 친지 그리고 친구 여러분께 진심으로 감사를 드리며 연락 주시면 앞으로 휘덱의 대소사에도 참석하여 오늘의 이 은혜를 다 갚도록 하겠습니다. 다음은 신부 안녕하세요. 신부 아버지 최두열입니다. 이렇게 좋은 날 아름다운 거제 바닷가에서 저희 딸 윤지가 멋진 신랑 현민이와 결혼을 하게 되었습니다. 바쁘실 텐데 멀리 전국 각지에서 자리를 빛내주신 하객 여러분과 양가 가족 친지 여러분께 감사의 말씀을 드립니다. 먼저 저희 딸을 어여삐 봐주시고 며느리로 맞아주신 사돈어른과 사부인께 감사의 인사를 올립니다. 믿음직한 사이 현민이는 처음 봤을 때부터 낯설지 않고 친근한 느낌을 주어 가족이 될 사람이라고 생각했단다. 현민이는 아름다운 거제 바다가 내려다 보이는 이곳 다복한 가정에서 태어나 부모님의 사랑을 듬뿍 받고 성장하여 몸에 배인 자상함으로 윤지를 아껴주고 사랑해줘서 마음 든든하고 흐뭇하구나. 앞으로 캐나다에서 살게 될 텐데 윤지에게 힘이 되어주고 변함없는 사랑으로 행복한 가정의 가장이 되어주기를 바란다. 사랑스러운 딸 윤지야, 여리여리하게 키운 몸짓으로 유치원 재롱잔치 하던 때가 엊그제 같은데 세월은 유수와 같다더니 이렇게 많은 분들의 축하 속에 결혼을 하게 되었구나. 정말 축하한다. 너네 둘은 정말 천생연분인 것 같다. 캐나다 밴쿠버까지 가서 서로의 반쪽을 만나게 될 줄 누가 알았겠니. 이제 든든한 신랑과 화목한 가정을 꾸리고 행복하게 살며 시부모님께도 효도하고 사랑받는 며느리가 되길 바란다. 매사에 슬기롭게 대처하고 지혜롭게 살아가거라. 항상 밝은 미소를 잃지 말고 즐겁고 행복한 삶이 될 수 있도록 노력하거라. 앞으로 꽃길만 걷길 두 손 모아 기도하며 사랑스러운 딸과 믿음직한 사이의 결혼식 축사로 대신한다. 다시 한번 먼 길 마다않고 와주신 하객 여러분께 감사의 말씀을 드립니다. 대단히 고맙습니다. 케이크 커팅에 앞서 먼저 촛불을 끄도록 하겠습니다. 내빈 여러분께서는 하나, 둘, 셋 해주시면 신랑 신부는 촛불을 꺼주시면 되겠습니다. 자, 다 같이 하나, 둘, 셋. 박수 부탁드립니다.
다음은 신랑 부모님께 인사 올리겠습니다. 제가 사실은 한국에 안 살고 캐나다에 살고 있거든요. 그래서 캐나다나 다른 외국에 있는 친구들이 오고 싶어도 못 와서 제가 좀 부탁을 해서 영상을 받아왔습니다. 그래서 한 5분 정도 되니까 재밌게 봐주시고 그 이어서 제가 축가를 부르도록 하겠습니다. 틀어주세요. 하이 윈맨, I would like to congratulate on your upcoming nuptials. You have indeed come a long way. I remember those early days when you first arrived as a young man trying to find his feet in a new country, struggling with the language, to what you are now, a confident and established young man building for the future. You have done South Korea and Canada proud. Hello, Yoon-ji and Hyun-min. We want to wish you many years of happiness and congratulations on this special day from our family to yours. 두 분의 결혼을 진심으로 축하드립니다. 세계 곳곳에서 축하하고 계실 많은 다른 분들처럼 두 분의 결혼식 저희도 한 마음으로 함께하고 있겠습니다. 앞으로 함께할 행복한 날들을 기대합니다. 축하합니다. Congratulations, HM and Kunjin, on your marriage. I wish you guys all the best and happy and prosperous life together ahead. 혜윤민, congratulations. I'm so happy for you and your wife. Wish you and your wife a lifetime happiness and love. Please keep in mind happy wife, happy life. Always make your wife happy. 콜롱 축하해요. 축하합니다. Congratulations on your marriage! 오빠 결혼 잘한 거예요! 축하해요! 축하해요, 밴쿠버에서 봐요! HM, best wishes on this wonderful journey as you build your new lives together. I'm so happy I met such an amazing friend as you. Many kisses and hugs from your Peruvian family. Hi, Hoonmin. I just wanted to wish you happiness on your wedding day. I hope you and your beautiful bride have a long, happy life together, filled with joy and every blessing. I so wish I could be there for your wedding, but I'm with you in spirit. You know how I love my parks. Anyway, all the best to you, your family, and all your guests. I hope you have tons of fun, and again, every blessing and joy for the future. Love you. 안녕하세요. Hello, Blondie, and your beautiful wife. Let me express my very big congratulations on this milestone part of your life. And the most important part, be healthy. And be happy, and respect each other, and love each other, and respect your parents. Hi, Yoon-ji. Hello, congratulations, guys. Congratulations. I hope you're having a wonderful time. 나와서 재밌게 놀자. 환영.
축하해요. 안녕 캠린, 안녕 지. 축하해요. Congratulations. I'm so excited for you guys and I can't wait for you both to come and visit us in Florida. 현민아, 결혼 축하한다. 둘이서 행복하게 잘 살길 바랄게. Congratulations on your wedding. Hope you two have a very happy and blessed marriage life. Oh. 현민 씨, 결혼 축하드려요. 이쁜 신부님하고 오래오래 행복하게 잘 사시길 바랍니다. 축하드려요. 엉꼬팔 결혼식 축하해요. 예쁘게 살세요. 엉꼬팔 해요. 한나는? 불어오는 차가운 바람 소리 그대 여전히 웃어요. 창가에 앉아 멀리 떠가는 구름을 보며 찾고 싶은 옛 생각들 하늘에 그려 바람 속에 그대 여전히 웃어요. 나 항상 윤지 곁에 머물겠어요. 떠나지 않아요. 다시 한번 축가를 불러주신
자, 안경 끼신 분들 안경 올려 써주시고요. 예, 고개를 숙여주셔야 이쁘게 나옵니다. 어머니 안경 조금만 더 올려주세요. 고생 많으셨습니다. 예.